హాయ్ అండి. ఈరోజు వీడియో మేము పక్షుల కోసం రామచిలుకల కోసం సజ్జలు మొక్కలు వేసాము. అవి వచ్చిన కాడి నుంచి పక్షులు రోజు ఇలా తిన్నాయి. చూడండి రామచిలుకలు ఎన్ని వచ్చినాయో. చాలా బాగుందిగా చూడడానికి. రోజు ఇదే విధంగా వస్తాయి పెరట్లోకి. రోజు ఫుల్గా తిని అటు ఎగిరి ఇటు ఎగిరి మొత్తం సందడి సందడి చేసేస్తాయి రామచిలుకలు. వాటితో పాటు పక్షులు కూడా వస్తాయి. అవి ఇవి కలిసి అలాగా రోజు తింటూ ఉంటాయి. మా పెరట్లో రోజు ఇది ఒక సందడి. చాలా బాగుంటుంది చూడడానికి. చూడండి ఎన్ని ఉన్నాయో రామచిలుకలు. అలాగే రోజు ఇదే విధంగా వస్తూ ఉంటాయి. చూడండి ఒక్కొక్క దాని మీద ఒక్కొక్కటి అలా చెట్టు నిండా నిండిపోయినాయి. అసలు ఎప్పుడు జామకాయలే తినే రామచిలుకలు ఇలాగ సజ్జలు కూడా ఇవి తింటాయని తెలీదు, కానీ చాలా బాగా తింటాయి. రోజు వచ్చి అదే చూడండి ఎలాగ ఎగురుతున్నాయో. చూడడానికి అయితే చాలా బాగుంటుంది వీడియో.